5,000 ทักทายสบายดีพี่น้องป้องปายเบิดสุขุสุคน มื้อนี้เฮาออกเดินทางพี่น้อง ออกเดินทางไปไกลๆ ได้จักหน่อยมื้อนี้ นี่ก่อนไปเฮาก็ถ่ายหลานกลางก่อนนี่ บ๊ายบายหลานนาง บ๊ายบาย ว่าไปนะ นั่นว่ากลับมาดอก เออ หลานองค์ นั่นเจอกันระหว่างทางพี่น้อง เนี่ย ว่าพาไปแล้ว แต่บ้านเฮา เอาติย่างไปก่อน ให้ประตูท่า นี่พี่น้อง ตอนนี้ก็จะออกไปแล้วพี่น้อง เดี๋ยวกลับมาอีก ไปบ่โดนพี่น้อง เดี๋ยวเฮากลับมาอีกบ้านเฮา ไปพักฟื้นจักหน่อยพี่น้อง นี่หนทางจะไป นี่พี่น้อง หลังจากนั้นเราก็เดินทางมาได้ครึ่ง ได้หน่อยหนึ่งแล้วเนาะ ตอนนี้ก็จะมุ่งหน้าออกไปทางเขตทางเลข 10 พี่น้อง นี่ก็ยังอยู่แถวเขตบ้านโดนอุดมอยู่พี่น้อง เราก็จะมุ่งหน้าพุ้นละ เข้าไปทางตัวเมืองใหญ่ ว่าซั่นซะ จุดหมายปลายทางก็คือสิเหมือน กทม พุ้นแหละพี่น้องเอ้ย ไปครั้งแรกในชีวิตเฮาเลยนี่ เนี่ย ฮอดทางเลข 10 เลยพี่น้อง เลี้ยวซ้ายเลย ลงไปสู่นาพุ้นละ เข้าทางเซโน มุ่งฮอดสวรรค์พุ้นละพี่น้อง ปลายทางคือมัน กทม พี่น้อง มาเห็นก็ทักทายแหน่ นี่พี่น้อง ตอนนี้เฮาก็มาฮอดเซโนแล้ว จะมุ่งหน้าเข้าทางพุ้นละพี่น้อง โตเมืองสวรรค์พุ้นละ นี่ก่อนเฮาจะไปทางไกล เฮาก็ต้องเติมน้ำมันก่อนพี่น้อง โอ้ ลูกระนาดตึ้ง นี่ตอนนี้ก็เจริญรุ่งเรืองหลายเติบพี่น้อง บ้านเฮานี่พอมีทั้งปั๊มน้ำมัน ปตท. พี่น้อง เนี่ย ก่อนจะไปเฮาก็มาแวะเติมน้ำมันก่อน เต็มถังเต็มที่พี่น้อง หลังจากที่ว่าเฮาใส่น้ำมันแล้วๆ พี่น้อง เฮาก็ออกเดินทางไปต่อเลยพี่น้อง ทางเฮาจะไป โอ้ นี่พี่น้อง ตอนนี้เฮาก็มุ่งหน้ามาฮอดตัวเมืองสวรรค์แล้ว ฮอดไดโนเสาร์เลยพี่น้องเนี่ย ฮอดหลัก 7 เลยพี่น้อง 7 แล้ว ตอนนี้ก็ดี นี่พี่น้อง ตอนนี้เฮาก็มาฮอดวงเวียนไดโนเสาร์อย่างเป็นเรียบร้อยพี่น้อง เอา เลาะวงเวียนไดโนเสาร์ก่อน กวาดพี่น้องนั้น ทางไปด่าน นี่ เฮาก็จะเลาะอ้อมวงเวียนไดโนเสาร์ก่อนพี่น้อง ก่อนจะเดินทาง นี่หลังจากที่ว่าเฮาออกจากวงเวียนไดโนเสาร์ เฮาก็มา เฮาต่อวงเวียนอาเซียนเนาะ พี่น้องเนี่ย เพิ่นติดไว้นะบ่อนวงเวียนนะพี่น้อง มีทุกธงเลย ทุกประเทศ ที่ว่าประเทศใกล้เคียงเพิ่น นี่ทุกประเทศเลยพี่น้อง ที่ว่าประเทศใกล้เคียงเนาะ จากนั้นเฮาก็มุ่งหน้าไปต่ออีกพี่น้องเนี่ย ตอนนี้เฮากำลังมุ่งหน้ามาใกล้สิฮอดด่านแล้วพี่น้อง เนี่ยวิวข้างทางพี่น้องเอ้ย บริษัทขนส่ง นี่พี่น้อง รถนี่ครับกำลังมุ่งหน้าเข้าไปพุ้นแล้วพี่น้อง หน้าด่านพุ้นแล้ว เพราะว่าน้องสาวมันถ่าแล้วกับลูกนี่ เพราะว่ารถคนละคัน แล้ว ฮอดด่านเป็นอย่างเรียบร้อยพี่น้อง นี่เฮาก็มาฮอดด่านเป็นอย่างเรียบร้อยพี่น้อง ฮอดหน้าด่านมุกดาหาร สะหวันนะเขต นี่พี่น้องครับ มาแล้ว รีวิวก่อนจะไปพี่น้อง ถ่ายรีวิวรอบๆ ให้พี่ให้น้องเบิ่งพี่น้อง หน้าด่านสะหวันนะเขตพี่น้อง นี่ตัดภาพมาตอนนี้เฮาก็จะขึ้นมารถโดยสารแล้วพี่น้อง หรือว่ารถเมล์ ตอนนี้ก็นั่งข้ามสะพานมิตรภาพลาวไทยแห่งที่ 2 อยู่สะหวันนะเขต มุกดาหารพี่น้อง เฮาจะมุ่งหน้าเข้าไปเลยพี่น้อง พุ้นละ ทาง กทม กทม หรือว่ากรุงเทพมหานครพี่น้อง ว่าเฮาจะฮอดพุ้นจักโมงพี่น้อง นี่ตัดภาพมาวันนี้ก็มาเห็นฮอดพี่น้องชาวอีสานหรือพี่น้องชาวมุกดาหารพี่น้องฝั่งไทยนี่ ตอนนี้ก็ยังอยู่ขัวมิตรภาพอยู่พี่น้อง เพราะทันได้ฮอดบ่อนจอดเนาะ นี่มาฮอดพี้แล้วพี่น้อง มาฮอดคิวรถแล้วบัด เฮาก็รอท่ารถออกพี่น้อง นี่มาตอนนี้เฮาก็เกียมนั่งรถแล้วพี่น้อง ตอนนี้ก็รถแล่นออกแล้ว เฮากำลังนั่งรถไปอยู่พี่น้อง ว่าสิฮอดพุ้นจักกี่โมง เพราะว่าเฮาก็มาครั้งแรกพี่น้อง คนก็เต็มรถเลยพี่น้อง บอกว่าเขาเจ้าเคยมา เขาเจ้าขึ้นมา เขาเจ้าก็นอนเลย นี่พี่น้อง หลังจากนั้นเราก็เดินทางมาฮอดนี่แล้ว เขาเจ้าแวะให้เข้าห้องน้ำนี่ฮะ อยู่ข้างทางพี่น้อง ตัดภาพมาวันนี้ก็ไกลร้อยเอ็ดมาไกลพอสมควรแล้วพี่น้อง ก็ได้เห็นรีวิวทุ่งนาของเจ้าเนาะ เฮาก็เลยถ่ายรีวิวเลยพี่น้อง นั่งรถเครื่องรถเมล์พี่น้อง ถ่าย โอ้ แต่นี่เขาทุ่งนาเขากว้างขวางเลยพี่น้อง เพราะว่าเขาใส่เครื่องดูดเลย แล้วพี่น้องเฮาก็เดินทางมาฮอด โอ้ ผ่านมานี่ 5-6-7 ชั่วโมงแล้วพี่น้อง ฮอดโคราชแล้วพี่น้อง ออกจากคิวรถโคราช เฮาจะมุ่งหน้าเข้าไปพุ้นแหละพี่น้อง ทางกรุงเทพมหานคร นี่ ภาพกลางคืนพี่น้อง มันก็บ่ชัดปานใด นี่พี่น้อง หลังจากนั้นนะที่เฮานั่งรถมานี่ก็ 10 ชั่วโมงแล้ว ยังบ่ฮู้ว่าสิฮอดไสพี่น้อง เพราะว่าตอนนี้กายสุพรรณมาหลายพอสมควรแล้วเนาะ ตอนนี้มันดึกพี่น้องนี่ ช่วงนี้ก็ประมาณ 22 โมงแล้วพี่น้อง 4 ทุ่ม 5 ทุ่มแล้ว นี่พี่น้อง ตอนนี้เฮาก็มาฮอดหมอชิตแล้ว พอดีเที่ยงคืนพี่น้อง หลังจากที่ว่าเฮานั่งรถมาจากแต่มุกดาหารเนาะ ใช้เวลาประมาณ 11 ชั่วโมงพี่น้อง จั่งมาฮอดพี้ นี่น้องสาวพี่น้อง ครั้งแรกในชีวิตพี่น้อง ถือว่าเข้ามาในตัวเมืองใหญ่